밤을 걷는 선비 원작 만화의 감동을 카카오페이지에서 느껴보세요 만화 소설은 카카오페이지 선비님 많이 힘드셨겠습니다 오라버니 잘못이 아니예요 어서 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 제 피를 깨끗이 피를 부디 살아주세요 살아서 사랑이죠 뜻을 이루세요 지금 볼 수 없다 해도 조금 멀리 있다 해도 난 항상 그 자릴 테니 날 잊지마요 그리움이 잘 안 그땐 죽을 만큼 아프겠지만 추억을 줬으니 그대 난 그대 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 그대